สวัสดีครับ เอฟซี พี่น้องเกษตรกรหัวอกเดียวกัน เกษตรกรชาวนาทั่วประเทศ พ้อกันกับพ่อใหญ่การคือเก่า มื้อนี้ลงนาห้วยแล้ว พามาเบิ่งหลังจากที่ฝนตกหนักฟ้าถล่ม จังหวัดอำนาจเจริญ บ้านพ่อใหญ่การ 2 มื้อติดกัน มื้อนี้ก็ครึ้มมาอีกแล้ว นี่ เพิ่นว่าฝนสิตกฮอดวันที่ 2 พายุเข้าลูกใหม่นี่ ตั้งแต่วันที่ 29 ฮอดวันที่ 2 มื้อนี้วันที่ 30 เนาะ 30 เมษา มื้อนี้วันที่ 30 เมษา ก็เหลือเวลาอีก 2 มื้อว่าพายุมันจะตกหม่องใด แต่ว่าเมื่อคืนนี่ ปุ้ย ฟ้าฮ้องตึมตึม แต่ว่าฝนมีบ่ มันบ่ตกหนัก มันปล่อยๆ ซื่อๆ มันปล่อยๆ ก็บ่ค่อยมีผลกับนาข้าวเท่าใดดอก สำหรับพ่อใหญ่การ เพราะว่าดินตอนนี้มันชุ่มฉ่ำเบิดแล้ว แล้วก็มันบ่ได้ฮงเนาะครับเนาะ มันเหลือแต่นี่ของมื้อก่อนเนี่ย เมื่อวันซืนนี่ ตกจะเป็นชั่วโมง 2 ชั่วโมง น้ำก็เลยฮงกลางนี่ น้ำ ตอนแรกน้ำขาวเป็นดาดเด้พี่น้องเด้ พูดเด้ น้ำขาวเป็นดาดเลยเด้นี่ น้ำขาวเป็นดาดเลย เอิงเมิงเลย พ่อใหญ่การเปะมาเปงออกคืนหนึ่งนี่ เมื่อวานเนาะ เมื่อวานตอนกลางคืน ตอนแลงเนี่ย พ่อใหญ่การมาเปงออกบัดนี้ ตอนเช้าบ่มีเวลามาเปง เพราะว่าไปเพิ่นหา พ่อลุงเพิ่นหาไปเฮ็ดห้องน้ำ พ่อใหญ่การก็เลยไปเฮ็ดห้องน้ำให้เพิ่น อยู่หัวทุ่งไปนาพุ้น กลับมากะมาเปงน้ำบัดนี้ มาเปงน้ำออกบัดนี้ พอดีกับจังหวะที่ว่าไอ้ นี่เปงน้ำออกนี่แล้วนะ พอดีกับจังหวะที่ว่าข้าวพ่อใหญ่การมาหว่านข้าวเมื่อวันที่ 24 เนาะ 24 เมษา 25 26 27 28 29 มื้อนี้ 5 มื้อเด้ 5 มื้อ พอดีเลยพ่อใหญ่การว่ามาข้าวไว้สัก มาน้ำไว้สักคืนหนึ่งนั่นแหละ เพราะมันหว่านแห้งเนาะ มันหว่านแห้ง ตอนปั่นก็ฝุ่นม่องๆ อยู่ ก็เลยปั่นแห้งไว้ มันก็จังหวะดีเด้พี่น้อง พอเปงน้ำแล้วเด้ เบิ่งเลย กำลังเกิด กำลังแตกหน่อ กำลังแทงหน่อขึ้นมา ขาวสะลอสะแลอยู่ กำลังขาวสะลอสะแลอยู่ แต่ว่าแถวน้ำฮงๆ ก็กำลังเห็นขาวๆ ขึ้นมาอยู่ หม่องซุมน้ำฮงๆ เด้ ก็ปล่อยมันซะก่อนพี่น้อง ถ้าหากว่าฝนบ่ตกมาอีก 2-3 มื้อนี่ น้ำก็ มันแดดออกมานี่ น้ำก็จะบกเบิดแล้วล่ะ น้ำก็จะแห้งเบิดเนาะ มาเบิ่งน้ำด้านหลังดีล่ะ พ่อใหญ่การเปงน้ำนี่ นี่พ่อใหญ่การเปงน้ำลงไฮ่นาเพิ่นนี่แล้ว เพราะมันอยู่ทางใต้เนาะ แต่ว่ามีปัญหาว่านาของเพิ่นนี่จะมีปัญหาซุปีซุปี เฮ็ดนาเนี่ยยาก พ่อใหญ่การชวนเฮ็ดแต่หลังสงกรานต์เนาะ พ่อใหญ่การปีกายนี่วันที่ 28 เมษาบ่ พ่อใหญ่การหว่านน่ะ 28 เมษา แต่ปีนี้หว่านวันที่ 24 เมษา เพราะว่าเบิ่งฟ้าเบิ่งฝนเบิ่งอุตุแล้ว เพิ่นว่าฝนพายุมันจะกระหน่ำเข้ามา พ่อใหญ่การเลยหว่านก่อนเลยแหละ ลงมือชิงลงมือก่อนเนาะ มันก็จะพอดี ปีกายมีปัญหาหว่านแล้ว มันวันที่ 28 เมษา กว่าฝนสิตกมา 2 อาทิตย์บัดนี้ ทางพุ้นมันบ่เกิดบัดนี้ มันแห้ง มันแล้งโพด มันแห้งโพด มันบ่เกิดบัดนี้ ยามฝนตกมาเกิดบ่ดี เกิดโพโลพะแล เกิดพุ้นเกิดพี้ มันบ่ดี คอลอแคแลบัดนี้ ก็เลยต้องมาปั่นใหม่รอบสองนั่น มันเปลืองข้าวเปลืองน้ำเปลืองพันธุ์ข้าว ปีนี้ก็เลยว่าเบิ่งพายุแล้ว เบิ่งอุตุแล้ว เพิ่นว่ารู้เขารู้เรานะครับเนาะ รบ 100 ครั้งชนะ 100 ครั้ง พ่อใหญ่การเอาก่อนหมู่เลยเด้ ก็ได้การเด้ล่ะ ได้การอยู่พี่น้อง ได้การอยู่ ได้การอยู่ พ่อใหญ่การว่าได้การอยู่ แล้วในส่วนของทางใต้เนาะ เปงน้ำมีปัญหาว่าหม่องที่พ่อใหญ่การเปงน้ำลงนี่ มันต่ำกว่าทางน้ำไหลพุ้น ท่อมันอยู่พุ้นน่ะ พุ้นน่ะ ทางน้ำไหลพี่น้อง ทางใต้ เพิ่นจะเปงน้ำลงไปหาห้วยเพิ่น ท่อใหญ่แน่ๆ ท่อ 120 เมตร 20 พุ้นน่ะ พุ้นน่ะ ท่อใหญ่เลย ท่อข้ามถนนน่ะ แต่ที่นี่หม่องนี่มันต่ำ มันต้องไล่มาใหม่ แต่ว่าเพิ่นเห็นบอกว่าปีกายเพิ่นจะเอากอไผ่นี่ลง เอาซุมนี่ลง ไล่มาเลิดเบิดเลย ทั้งเบิดเลย ให้เป็นไฮ่เดียว แล้วก็โละไฮ่นี่นำนี่ โละไฮ่ติดหนองสาพ่อใหญ่การนี่ โละออกให้เป็นไฮ่เดียวเบิดเลย ก็จะดันดินมาถมนี่น่ะนะ ดันดินมาถมนี่ให้มันสูงขึ้น แล้วก็ไล่ทางพุ้นมานำนะ ไล่ทางพุ้นมานำให้มันมาทางพี้เนาะ ดินไอ้นามันค่อย นามันบ่ค่อย นามันส่ำหมาแหงนนี่พี่น้อง นามันบ่ค่อยเนาะครับเนาะ ไอ้ยามที่มันฮงนี่ ก็อยู่ทางเหนือบัดนี้ อยู่เทิงๆ บัดนี้ มันก็ขังอยู่นี่ มันเปงน้ำบ่บกเนาะ เปงน้ำบ่บก มันก็ขังอยู่นี่แหล้ว ซุปีขังอยู่นี่แหล้ว ก็เลยเฮ็ดให้มีปัญหาเรื่องการบริหารจัดการเรื่องน้ำเนาะครับเนาะ ของพ่อใหญ่การบริหารจัดการเรื่องน้ำนี่ก็คือ ท่อเปงน้ำให้มันแห้งเบิดเลยนี่ก็นี่แล้วนี่ ลงนี่ก็ลงทางพุ้นเนาะ พุ้นนี่มีสองท่อ ฝั่งนี้มีท่อหนึ่ง แต่ว่าปีนี้จะเปลี่ยนนี่ หม่องนี่ล่ะ ท่อ เอาท่อใหม่มาลงนี่ มันแตก เอามาลงใหม่นี่ เปลี่ยนหม่องนี่ล่ะ แล้วก็เวลาน้ำทิ่ม เวลาน้ำล้นก็เอาให้มันล้นทางพุ้น กับพุ้น เอาลงห้วยพุ้น เอาลงห้วยพุ้น เพื่อได้กินปลา ไปทางห้วยได้กินปลาได้เนี่ย เออ ก็ไคอยู่เนี่ย มาเข้าเรื่องเข้าราวพี่น้อง อวสาน ในส่วนของเงินไร่ละพัน บ่เกิน 20 ไร่หรือ 10 ไร่หรือต่างๆ นั่นละ เงินไร่ละพันนั่นละ นโยบายตอนนี้โครงการนี่ ในส่วนของไร่ละพัน พ่อใหญ่การต้องแจ้งไว้ก่อนเด้อ ในส่วนของไร่ละพันตอนนี้นี่ เกษตรกรยื่นเรื่องเข้าไปในส่วนของนางสุภจี ก็รับหนังสือไปแล้ว แล้วก็ท่าน สส. หลายท่าน บ่ว่าท่าน สส. ชัชวาล แพทยาไทย บ่ว่า สส. ผู้หญิง บ่ว่า สส. อีกหลายท่านเนาะครับเนาะ ที่เป็นกระบอกเสียงให้กับพี่น้องเกษตรกรชาวนาเฮา เรียกร้องให้จ่ายไร่ละพัน ช่วยเหลือพี่น้องเกษตรกรชาวนา นี่ อันนี้คือความเรียกร้องเด้อ คือการนำเสนอ เรียกร้อง แต่ว่าในส่วนของรัฐบาล ยังบ่ทันมีเด้อพี่น้องเด้อ ยังบ่ทันมีนโยบาย หรือว่ายังบ่ทันได้อนุมัติออกมาว่าจะจ่ายเงินไร่ละพัน ค่าบริหารจัดการพัฒนาคุณภาพข้าว ยังบ่ทันได้มีเลย ยังบ่ทันได้ป่งได้พิวได้แจ้งมาว่าเดือนไหนปีไหนจะจ่ายให้ จะช่วยเหลือ ยังบ่ทันได้อนุมัติ ยังบ่ทันได้เข้า ครม. ยังบ่ผ่าน นวข. ในส่วนของการช่วยเหลือไร่ละพันนี่เด้ ยังพี่น้อง ยังบ่ทันได้มีวี่แววเลย มีแต่ว่าเกษตรกรชาวนายื่นเอกสาร เรียกร้องให้จ่ายไร่ละพัน ไร่ละ 2,000 ท่านประโมทย์ เจริญศิลป์ นายกสมาคมเกษตรกรชาวนาเฮา เรียกร้องให้ห้าข้อมาตรการเร่งด่วน เรื่องแรกเลยก็คือช่วยเหลือพี่น้องเกษตรกรชาวนา จ่ายไร่ละ 2,000 บ่เกิน 20 ไร่นะ หนังสือเมื่อวันที่ 26 ที่ผ่านมาเนาะครับเนาะ 26 27 ที่ผ่านมา มีการประชุมชาวนาทั่วประเทศ สมาคมชาวนาทั่วประเทศ ได้ยื่นข้อเสนอ 11 ข้อ ห้าข้อในนั้นเป็นเรื่องสำคัญเกี่ยวกับเกษตรกรชาวนา แต่ว่านางสุภจีก็รับมาแล้ว 11 ข้อ 11 ข้อรับมาเบิดเลย แต่ว่าอันไหนที่เฮ็ดได้ แล้วก็เลยเฮ็ดเร่งด่วนให้ อันไหนที่เฮ็ดบ่ได้ก็ต้องนำเข้า ครม. ซะก่อนน่ะนะ เพราะฉะนั้นแล้วก็ยังบ่ทันได้มีแนวหรือว่ามีนโยบายที่จะจ่ายเงินไร่ละพันเด้ ยังเด้อพี่น้องเด้อ อันนี้ชัดเจนเนาะ เพราะฉะนั้นถ้าหากว่ามีไผบอกว่าเพิ่นจะจ่ายเงินไร่ละพันมื้อนั้นมื้อนี้ บ่แม่นนะครับเนาะ บ่แม่นเด้อ รอซะก่อน รอซะก่อน รอความชัดเจน รอการประชุม ครม. โอ้ย อีกหลายขั้นตอน อีกหลายขั้นตอนอยู่ เดี๋ยวคืบหน้าจังใด เดี๋ยวพ่อใหญ่การจะติดตามมาให้ดอกนะครับนะ ในส่วนของเงินไร่ละพันนะ ถ้ามันเข้า นบข. มันต้องผ่านการประชุม นบข. ซะก่อน การประชุม นบข. มันถึงจะเข้า ครม. ครม. อนุมัติ มันถึงจะเข้า ธ.ก.ส. นะครับเนาะ ธ.ก.ส. ประกาศวันเวลากำหนดมาแล้ว ถึงจะโอนให้ถึงมือเกษตรกรชาวนา ถึงจะเข้าบัญชีชาวนาเด้ แบบซุปีหั่นละนะครับเนาะ แบบซุปีหั่นละ เพราะฉะนั้นก็อันนี้ที่พ่อใหญ่การแจ้งไปเนาะครับเนาะ อันนี้ที่พ่อใหญ่การแจ้งไป อ่ะ เดี๋ยวไปเบิ่งแฟ้มภาพแฟ้มข่าวเด้อพี่น้องเด้อ ถ้าหากว่ามีข่าวว่าเพิ่นจะจ่ายเงินไร่ละพันมื้อนั้นมื้อนี้เดือนนั้นนี่ แสดงว่าเป็นข่าวปลอมเด้อพี่น้อง อย่าไปอันนี้เด้อ แสดงเป็นเฟกนิวส์เนาะครับเนาะ ไปเบิ่งแฟ้มภาพแฟ้มข่าวกันซะก่อน ทุกคน โดยเฉพาะพี่น้องเกษตรกรชาวนานะคะ ต้องฟังความจริงในเรื่องของเงินช่วยเหลือไร่ละ 1,000 บาทกับพี่ซ่อนกันค่ะ ยิ่งช่วงนี้นะคะ ในโซเชียลค่ะ เขามีการแชร์กันว่า ชาวนาจะได้เงินช่วยเหลือไร่ละ 1,000 บาท และมีประกันกำไร 30% แต่ความจริงก็คือยังไม่มีนโยบายนี้นะคะ ซึ่งในเรื่องนี้ค่ะ ทางกระทรวงพาณิชย์นะคะ ก็ได้ออกมาชี้แจงแล้วว่า เรื่องไร่ละ 1,000 บาท แล้วก็ประกันกำไร 30% นั้น ย้ำว่าเป็นข่าวปลอมค่ะ ตอนนี้ยังไม่มีการเสนอหรือว่าอนุมัติมาตรการแบบที่ว่าแชร์กันอยู่ในตอนนี้ ย้ำอีกครั้งว่าเป็นข่าวปลอมนะคะ อย่าเชื่อแล้วก็อย่าแชร์ต่อเป็นอันขาด ส่วนเรื่องที่รัฐกำลังทำจริงๆ ก็คือ 1. ไม่ได้เน้นในเรื่องของการแจกเงินแบบตรงๆ แต่เน้นในเรื่องของการแก้ไขปัญหาระยะยาวอย่างเช่น ลดต้นทุนการทำนา เพิ่มมูลค่าข้าวแบบแปรรูป แล้วก็หาตลาดใหม่ให้ขายได้ราคาที่ดีขึ้นค่ะ เป้าหมายก็คือให้ชาวนามีรายได้ที่ยั่งยืนมากกว่าการรอเงินช่วยเหลือ แต่ให้เข้าใจตรงกันแบบนี้ค่ะว่ามีเงินช่วยเหลืออีกแบบที่มีจริง นั่นก็คือเกษตรกรที่ได้รับผลกระทบจากภัยพิบัติค่ะ จะได้รับเงินเยียวยาที่เพิ่มขึ้น อันนี้มีจริง แต่ทุกคนต้องเข้าใจตรงกันว่ามันคนละเรื่องกันกับที่ว่ามีการแจกเงิน 1,000 บาทนะคะ เพราะว่ากระทรวงเกษตรและสหกรณ์นะคะ ได้มีการปรับเพิ่มวงเงินเยียวยาช่วยเหลือสำหรับคนที่เจอภัยพิบัติ อย่างเช่นน้ำท่วมค่ะ อย่างในปี 2569 มีการปรับเพิ่มเงินช่วยเหลือเป็นข้าวที่จากได้ 1,340 บาท ปรับเพิ่มเป็น 2,240 บาทต่อไร่ พืชไร่แล้วก็ผักนะคะ จากเดิมที่ได้อยู่ที่ 1,980 บาท ปรับเพิ่มเป็น 3,180 บาทต่อไร่ และในส่วนของพืชไม้ผลไม้ยืนต้นนะคะ จากเดิมที่ได้อยู่ที่ 4,048 บาท ปรับเป็น 6,800 บาทต่อไร่ และที่ปรับเพิ่มนี้ค่ะ คือเกษตรกรและพื้นที่ที่ได้รับผลกระทบจากภัยพิบัติเท่านั้นนะ ฟังชัดๆ แล้วก็เข้าใจตรงกันว่าไร่ละ 1,000 บาท และในเรื่องของกำไร 30% ไม่มีจริง แต่จะมีเงินช่วยเหลือที่มีเฉพาะกรณีภัยพิบัติ แล้วก็เพิ่งมีการปรับเพิ่มนะคะ อันนี้นะคะทุกคนให้เช็คให้ชัวร์ก่อนที่จะแชร์ แต่คลิปนี้ของพี่ซ่อนค่ะ แชร์ด่วนเลย เพราะว่าเรื่องนี้คือเรื่องจริง พี่น้องเกษตรกรจะได้เข้าใจตรงกัน แล้วก็ถูกต้อง เพราะฉะนั้นแชร์ด่วนเลยค่ะ นั่นก็คือคร่าวๆ ที่เพิ่นแจ้งมา แล้วก็ในส่วนของสำนักงานข่าวพี่น้องที่เพิ่นแจ้งมาเนาะครับเนาะ ถือว่าเป็นแหล่งข่าวข้อมูลที่น่าเชื่อถือได้ เพราะฉะนั้นเกษตรกรก็เบิ่ง หยุดซะก่อน หยุดแชร์ หยุด มันเป็นข่าวปลอม ข่าวเฟกนิวส์นี่ก็หยุดซะก่อนพี่น้อง อย่าไปแชร์ อย่าไปแชร์ อย่าไปสนับสนุนในส่วนของข่าวแบบนี้เนาะครับเนาะ เพราะว่าการจ่ายเงินไร่ละพันนี่ โอ้ย ถ้าเพิ่นจ่ายอีหลีนี่ พ่อใหญ่การต้องฮู้ก่อน แม่นบ่ เออ พ่อใหญ่การต้องฮู้ก่อนล่ะ แต่อันนี้มันบ่แม่นติล่ะ เออ มันบ่แม่นเนาะครับเนาะ เออ มันบ่แม่น เพราะฉะนั้นก็อย่าไปอันนี้ อย่าไปฟ้าวดีใจ ตอนนี้ก็คือนำเสนอกระตุ้นเป็นกระบอกเสียงซึ่งกันและกัน เกษตรกรชาวนาเฮานี่ ซอยกันซะก่อนพี่น้อง ซอยกันเป็นกระบอกเสียงให้เรียกร้องให้พี่น้อง ให้ทางรัฐบาลซอยเหลือพี่น้องเกษตรกรชาวนาเฮาซะก่อนนะครับเนาะ ให้เพิ่นได้จ่ายเงินไร่ละพันซะก่อน บ่แม่นว่าจะอันนี้ บ่แม่นว่าจะจ่ายเลย เพราะฉะนั้นก็รอซะก่อน รอฟังข่าวคราวซะก่อนเนาะครับเนาะ เออ พ่อใหญ่การมาเบิ่งนี่ งัวน้อย งัวน้อยมันมาเข้านะ นี่เบิ่งติล่ะ เจ้าของงัวมาเหยียบเข้า มาไล่งัวเพิ่น นี่ ไล่งัวน้อยเข้า มาเหยียบไฮ่นา หัวมันหมุนอยู่หั่นน่ะ หัวมันตกคือ ย้อนว่าเอางัวนั่นแหละมาล่ามมาหยัง มันดึงออกปะนี่ ปัญหากับการเลี้ยงงัวเนาะ ปัญหาคนเลี้ยงงัว เนี่ย เออ เหยียบเข้าหมุนเบิดบัดนี้ เออ อันนี้ปัญหา เวลาเฮาไปว่าเพิ่น เพิ่นก็จะเครียดเด้บัดนี้ เวลาเฮาไปว่าเพิ่นน่ะ เพิ่นเครียดเด้ เจ้าของงัวน่ะ เออ แต่ว่ามันต้องเอาใจเขามาใส่ใจเฮาแม่นบ่ ต้องเอาใจเขามาใส่ใจเฮาพี่น้อง บ่แม่นว่าจะปล่อยเหยียบแบบนี้ เออ ดูแลงัวให้เจ้าของดีๆ เออ ถ้างัวเป็นหยังไปก็จะมาโทษเฮาแม่นบ่ ใจดีนี่ โอ้ย ขี้คร้านเว้า เดี๋ยวจะผิดกัน เอ้า พี่น้องเอ้ย ในส่วนของข้อมูลเนาะครับเนาะ ในส่วนของข้อมูลอย่างที่พ่อใหญ่การแจ้งเด้อ ให้รอซะก่อน ในส่วนของข่าวปลอมข่าวเฟกนิวส์ก็อย่าไปแชร์ ตอนนี้ก็คือนำเสนอซอยกัน พยายามกระตุ้นซอยกันเป็นกระบอกเสียงซึ่งกันและกันพี่น้อง ให้ทางภาครัฐบาลได้ซอยเหลือนะครับเนาะ เงินไร่ละพัน ตอนนี้อวสานซะก่อน อวสานปิดจบเลย ยังบ่ทันได้มี ยังบ่ทันได้มีข่าว ยังบ่ทันได้มีการอนุมัติออกมาหยังสักอย่างเลย ที่อนุมัติออกมาก็จะมีการช่วยเหลือระยะยาวก่อนเด้ ในการช่วยเหลือระยะยาวในเรื่องของเฮ็ดจั่งใดให้เกษตรกรชาวนาอยู่ได้แบบยั่งยืนแน่ๆ โดยที่บ่ต้องพึ่งพา หรือว่าโดยที่บ่ต้องอาศัยเงินไร่ละพันจั่งซี้นะ แต่ทั้งนี้ทั้งนั้นมันเป็นการแก้ปัญหาเฉพาะหน้า มันก็สมควรซอยแม่นบ่ เพราะว่าตอนนี้เกษตรกรชาวนาเฮาก็ มันก็ยังว่านั่นล่ะ เฮ็ดนาอีหยังก็น้ำมันก็ละปรับราคาขึ้น ค่ารถไถเนี่ย โอ้ย พี่น้องเอ้ย ไร่ละ 800 ไถ 400 ปั่น 400 เคยเห็นบ่ แต่ว่าเพิ่นว่าน้ำมันลง น้ำมันลง เออ น้ำมันขึ้น ตอนน้ำมัน 50 บาทปลายนั่น น้ำมันขึ้นเนาะ เพิ่นว่าไร่ละ 800 เด้อ ว่าซั่น ปีนี้ แต่พอน้ำมันลงเพิ่นบ่ลงบัดนี้ พอน้ำมันลงแล้วเพิ่นบ่ลง เพิ่นจะเอา 800 บัดนี้ เพิ่นอยากได้ 800 พ่อใหญ่การว่า โอ้ย ไร่ละ 600 นี่ก็ดีแล้ว บ้านอื่น บ้านอื่นนี่ไร่ละ 500 เด้ ปีกายนี่ไร่ละ 500 ไถปั่นไร่ละ 500 แต่ว่าบ้านพ่อใหญ่การนี่ 600 ขึ้นไป ขึ้นสูงกว่าหมู่ เฉพาะบ้านพ่อใหญ่การนี่ มาปีนี้ มาปีนี้บ้านอื่นเอา 600 แต่บ้านเจ้าของนี่เอา 800 บัดเด้ เอา 800 ไถ ค่าไถปั่นนั่นพี่น้อง พ่อใหญ่การว่าเฮ็ดบาปเกษตรกรชาวนานำกันโพดเนาะ มันก็เข้าใจอยู่ว่าถ้าเฮาก็เลือกได้เด้พี่น้อง ผู้ที่เพิ่นเอา 600 ก็มีเด้ ไถปั่น 600 700 นี่ 700 ก็ถือว่ายังสูงอยู่ เพราะว่าน้ำมันมันก็บ่ได้ โอ้ย ปานนั้นดอกเว้ย เนาะครับเนาะ มันแพงขึ้นมาก็บ่แม่นว่ามันจะดูดเหมือนหลอดกาแฟผู้พวดซะที่ไหนเนาะครับเนาะ อย่างนาพ่อใหญ่การนี่ก็ 10 ไร่จังซี่นี่ ไถก็บ่เกิน 500 ไถอะ น้ำมันไถ 10 ไร่นี่ ปั่นก็อีก 500 ไถปั่นบ่เกิน 1,000 บาท นี่ แต่ว่าเพิ่นตั้งมาไร่ 800 นี่ 10 ไร่ก็ 8,000 บัดเด้ แม่นบ่ โอ้ย จ่ายไป 1,000 ได้กำไร 7,000 บัดเด้ ล้วนๆ เลย เออ พ่อใหญ่การว่ามันหลายโพด ปกตินี่ 5,000 นี่ก็โอเคอยู่เนี่ยนะ ไถปั่น 500 ก็โอเคแล้วเนี่ยนะ ถ้าเพิ่มขึ้นมา 600 นี่ก็โอเคอยู่ เห็นใจกันเนาะครับเนาะ เออ พ่อใหญ่การว่าอย่าไปเอาหลายเถาะ เออ เอาแบบให้มันสมน้ำสมเนื้อแน่ แม่นบ่ ก็มารอลุ้นรอเบิ่งพี่น้องว่าจะเป็นจังใดต่อไปเนาะครับนะ ในเรื่องของค่ารถไถบ้านพ่อใหญ่การนี่ บางหม่องเพิ่นก็ออกมาว่าเอาไร่ละ 600 หั่นละ เพิ่นว่า เออ ไถปั่นไร่ละ 600 หั่นละ ปีกายเอา 500 ปีนี้เอา 600 ว่าซั่น แต่ว่าบริเวณรอบบ้านหมู่บ้านพ่อใหญ่การนี่ บ้านอื่นเขาก็เอา 600 เด้ เออ ปีนี้เขาเอา 600 ปีกายเขาเอา 500 อยู่ เออ อ่ะ มันก็เป็นสิทธิของเพิ่น ในการบริหารจัดการเรื่องรถไถเพิ่น เพิ่นออกมารับจ้าง แต่ว่ามันก็เป็นสิทธิส่วนตัวของเจ้าของนำ เจ้าของนานำพี่น้อง ว่าเขาจะจ้างเพิ่นบ่ ถ้าเขาบ่จ้างเขาก็หารถที่เพิ่นราคาถูกๆ ก็ได้นะครับเนาะ ที่เพิ่นเอาราคา 500 600 ก็ได้ มันก็มีอยู่แน่ๆ มันมีหลายคันอยู่เนาะครับเนาะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็ฝากไว้เด้อพี่น้องเด้อ เจอกันใหม่คลิปหน้า คลิปนี้สวัสดีครับ